ที่เทศบาลนครบุรีรัมย์ อำเภอเมือง จังหวัดบุรีรัมย์ นายปิยะ ปิจจนำ ผู้ว่าราชการจังหวัดบุรีรัมย์ พร้อมด้วยเภสัชกรหญิงณัฐรดา ปิจจนำ นายกเหล่ากาชาดจังหวัด นำประสบนิกรทุกหมู่เหล่าประกอบพิธีวางพานพุ่มดอกไม้ ถวายราชสักการะ กล่าวถวายราชสดุดี และกะทำบุญตักบาตรพระภิกษุสามเณร 64 รูป เนื่องในวันระลึกพระบาทสมเด็จพระนั่งเกล้าเจ้าอยู่หัว พระมหาเจษฎาราชเจ้าประจำปี 2569 เพื่อแสดงความจงรักภักดี และกะน้อมรำลึกถึงพระมหากรุณาธิคุณ พระบาทสมเด็จพระนั่งเกล้าเจ้าอยู่หัว ทรงทำนุบำรุงบ้านเมือง ทั้งด้านศาสนา การศึกษา การค้า และกะการทหาร ปกป้องเอกราช และกะความสงบสุขของประชาชน โดยทรงพัฒนาพาณิชย์นาวี สร้างป้อมปราการ ขุดคูคลอง ปรับปรุงระบบเก็บภาษี และกะบำรุงพระอาราม และกะความรู้ในวัดโพธิ์ รวมทั้งทรงพระราชทานทรัพย์ส่วนพระองค์ในถุงแดงเพื่อประโยชน์ของแผ่นดิน ตลอดจนจัดการภัยยาเสพติด และกะควบคุมความสงบเรียบร้อยในราชอาณาจักร พิธีเทื่อนี้กะสะท้อนถึงพระปรีชาสามารถ และกะพระมหากรุณาธิคุณอันล้นพ้นของพระองค์ ที่ทรงเป็นแบบอย่างให้ประชาชน และกะหน่วยงานราชการได้รำลึกถึงความเจริญรุ่งเรืองของสยามประเทศจนฮอดปัจจุบันค่ะ